깊은 산속 사람의 발길이 닿지 않는 곳에서 진짜 이야기는 시작됩니다. 인위적인 설탕 급여 없이 오직 야생화의 기운으로 빚어낸 시간의 결정체. 장군인의 농장이 자부하는 100% 자연산 토종꿀입니다. 한 방울 한 방울이 보약이라는 마음으로 진하고 꾸덕한 농도를 확인하세요. 입안 가득 퍼지는 은은한 꽃향기는 자연이 주는 최고의 선물이죠. 정성을 다한 포장으로 소중한 분을 위한 품격 있는 선물로도 제격입니다. 세월과 자연이 빚은 명작. 장군인의 토종꿀로 진짜 깊이를 경험하세요.